ᱧᱮᱞᱟᱵᱚ ᱞᱟᱦᱟ ᱥᱮᱱᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱠᱚ᱾ ᱟᱹᱰᱤ ᱟᱭᱢᱟ, ᱢᱮᱱᱫᱚ ᱯᱮᱥᱟᱫᱟᱨ ᱯᱷᱤᱞᱰ ᱨᱮᱱ ᱫᱚᱠᱠᱷᱚ ᱦᱚᱲ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱱᱤᱛ ᱠᱷᱚᱱ ᱠᱚᱞᱮᱡᱽ ᱥᱟᱶᱛᱮ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮᱱ ᱜᱮᱥᱴ ᱞᱮᱠᱪᱟᱨᱟᱨ ᱞᱮᱠᱟᱛᱮ ᱠᱚ ᱠᱟᱹᱢᱤ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱤᱭᱩᱡᱤᱥᱤ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱜᱟᱭᱤᱰ ᱞᱟᱭᱤᱱ ᱮ ᱵᱮᱱᱟᱣ ᱟᱠᱟᱫᱟ ᱟᱨ ᱡᱟᱹᱥᱛᱤ ᱠᱟᱭᱛᱮ engineering, science, technology, commerce, social science, media, armed forces, legal profession, ᱱᱚᱣᱟ ᱠᱚ ᱯᱷᱤᱞᱰ ᱨᱮᱱ ᱫᱚᱠᱠᱷᱚ ᱦᱚᱲ ᱯᱨᱚᱯᱷᱮᱥᱚᱨ ᱞᱮᱠᱟᱛᱮ ᱯᱟᱨᱴ ᱴᱟᱭᱤᱢ ᱠᱚ ᱠᱟᱹᱢᱤ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱟᱨ ᱡᱟᱛᱤᱭᱚ ᱥᱤᱠᱠᱷᱟ ᱱᱤᱛᱤ 2020 ᱜᱟᱭᱤᱰ ᱞᱟᱭᱤᱱ ᱞᱮᱠᱟᱛᱮ ᱱᱚᱣᱟ ᱠᱟᱹᱴᱤᱨ ᱫᱚ ᱦᱟᱛᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱯᱮᱥᱟᱫᱟᱨ ᱯᱷᱤᱞᱰ ᱨᱮᱱ ᱫᱚᱠᱠᱷᱚ ᱦᱚᱲ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱱᱤᱛ ᱠᱷᱚᱱ ᱠᱚᱞᱮᱡᱽ ᱥᱟᱶᱛᱮ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮᱱ ᱜᱮᱥᱴ ᱞᱮᱠᱪᱟᱨᱟᱨ ᱞᱮᱠᱟᱛᱮ ᱠᱚ ᱠᱟᱹᱢᱤ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱠᱷᱮᱛᱨᱮ ᱟᱠᱚᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱥᱤᱠᱠᱷᱟᱜᱚᱛᱚ ᱡᱳᱜᱽᱜᱚᱛᱟ, ᱚᱱᱟ ᱫᱚ ᱵᱟᱝ ᱧᱮᱞ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱤᱭᱩᱡᱤᱥᱤ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱜᱟᱭᱤᱰ ᱞᱟᱭᱤᱱ ᱮ ᱵᱮᱱᱟᱣ ᱟᱠᱟᱫᱟ ᱟᱨ ᱡᱟᱹᱥᱛᱤ ᱠᱟᱭᱛᱮ engineering, science, technology, commerce, social science ᱥᱟᱶᱛᱮ media, armed forces, legal profession, ᱱᱚᱣᱟ ᱠᱚ ᱯᱷᱤᱞᱰ ᱨᱮᱱ ᱫᱚᱠᱠᱷᱚ ᱦᱚᱲ ᱯᱨᱚᱯᱷᱮᱥᱚᱨ ᱞᱮᱠᱟᱛᱮ ᱯᱟᱨᱴ ᱴᱟᱭᱤᱢ ᱠᱚ ᱠᱟᱹᱢᱤ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱡᱟᱛᱤᱭᱚ ᱥᱤᱠᱠᱷᱟ ᱱᱤᱛᱤ 2020 ᱜᱟᱭᱤᱰ ᱞᱟᱭᱤᱱ ᱞᱮᱠᱟᱛᱮ ᱱᱚᱣᱟ ᱠᱟᱰᱮᱨ ᱫᱚ ᱦᱟᱛᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱠᱚ ᱵᱟᱵᱚᱛ ᱛᱮ ᱟᱨᱦᱚᱸ ᱥᱟᱢᱮᱞᱟ ᱥᱟᱺᱦᱤᱡ ᱵᱟᱰᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱯᱷᱳᱱ ᱠᱚᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ ᱨᱟᱡᱤᱵ ᱫᱟ᱾ রাজীব দা, ইউজিসি পক্ষ থেকে এমন সিদ্ধান্ত নেওয়ার কারণ কি? এই সিদ্ধান্তের ফলে যারা পার্মানেন্ট লেকচারার বা প্রফেসর রয়েছে, তাদের ওপর কি কোনো প্রভাব পড়তে চলেছে? দেখো, প্রথমেই বলি যে জাতীয় শিক্ষানীতি 2020 যেটা চালু হতে চলেছে, বিভিন্ন রাজ্যে চালু হয়েছে এবং কেন্দ্রীয় সরকার তারা বিভিন্ন রাজ্যকে অনুরোধ করে চালানোর জন্য, এই শিক্ষানীতি চালু করার জন্য। সেই অনুযায়ী ইউনিভার্সিটি গ্রান্ট কমিশন তারা একটি গাইডলাইন তৈরি করেছে যে বিভিন্ন কলেজ এবং বিশ্ববিদ্যালয়ে যে টিচার, মানে প্রফেশনাল, মানে শিক্ষকের ক্ষেত্রে তারা বিভিন্ন ফিল্ডে কাজ করা দক্ষ কর্মীকে তারা শিক্ষক হিসেবে নিয়োগ করতে পারবে। এবং সেখানে পার্ট টাইম বলো, ফুল টাইম বলো, দু ধরনের ক্যাটাগরিতে তারা নিয়োগ করতে পারবেন। মূলত যদি বলো যে আমরা যেমন সাংবাদিকতা করি, সাংবাদিকতা যে মানে যেগুলো পড়ানো হয় কলেজ বা বিশ্ববিদ্যালয়, সেখানে বিভিন্ন পেশাদার যারা বিভিন্ন কাগজ বা পত্রপত্রিকা, টেলিভিশনে সাংবাদিকতা করে, তাদের নিয়োগ করতে পারবে। লিগাল সার্ভিস, আইন বলো, ইন্ডাস্ট্রি বলো, বিভিন্ন হেভি ইন্ডাস্ট্রি যেখানে কাজ করে, ইঞ্জিনিয়ারিং সেক্টর বলো, এরকম বিভিন্ন সেক্টরে, অর্থাৎ পেশাদারিত্ব যে শিল্প সংস্থাগুলো রয়েছে, যে বিভিন্ন পেশার লোককে তারা নিয়োগ করতে পারবে। এবং একটা জিনিস যেটা, যে কেন তারা নিয়োগ করছে, যেটা তুমি জানতে চাইছিলে না, নিয়োগ করার কারণটাই হচ্ছে যে কেন্দ্রীয় সরকারের যে জাতীয় শিক্ষানীতি রয়েছে, সেই শিক্ষানীতি অনুযায়ী বলা হচ্ছে যে ছাত্রছাত্রীদের একদম দক্ষ করে তোলা হবে। এবং সেই কারণেই ধরো ক্লাসরুমের বাইরে যারা এই ফিল্ডগুলোর সঙ্গে যুক্ত, তারাই দক্ষ কর্মীরা, তারাই ছাত্রছাত্রীদের দক্ষতা অর্জনে সাহায্য করতে পারবে। এবং সেই কারণেই কিন্তু ইউনিভার্সিটি গ্রান্ট কমিশনের এই সিদ্ধান্ত। এবং তারা একটা গাইডলাইনও তৈরি করেছে এবং গাইডলাইনটা বিভিন্ন রাজ্যের কাছে তারা পাঠিয়েছে এবং সাধারণ মানুষের মতামত তারা চেয়েছে। এবং এক্ষেত্রে তুমি একটা যেটা বলছিলে যে কত যারা শিক্ষক শিক্ষিকা রয়েছে তাদের কি হবে, এটা যেটা এই ইউজিসি যেটা জানিয়েছে যে মানে ধরো কোন একটা ব্রাঞ্চে যা শিক্ষকের পদ রয়েছে তার 10% কিন্তু এই সেক্টর থেকে নেওয়া হবে, অর্থাৎ বিভিন্ন পেশাদারিত্ব যে সেক্টর সেখান থেকে নেওয়ার পরিকল্পনা দিতে হবে। এইটাই কিন্তু বলা হয়েছে, অর্থাৎ সবটা না, 10%। ধরো কোনো জায়গায় কোনো ডিপার্টমেন্টে যদি 100টা পোস্ট থাকে, 10% অর্থাৎ 10 জনকে সেখানে কিন্তু নিয়োগ করা হবে এবং সেটা কোনো পার্ট টাইম, ফুল টাইম। এবং সেই সঙ্গে বেতন কে দেবে, কিন্তু সেটা ইউনিভার্সিটি গ্রান্ট কমিশন স্পষ্ট করে জানিয়ে দিয়েছে, বেতন কিন্তু কলেজ এবং বা বিশ্ববিদ্যালয় যারা নিয়োগ করবে সেই নিয়োগকারীদের কিন্তু তাদেরই বেতন দিতে হবে। এবং সেই সঙ্গে প্রথম যে ধাপে 1 বছরের জন্য নিয়োগ করতে হবে, ম্যাক্সিমাম 3 বছর তারা চাকরি করতে পারবে। এবং এতে মনে করছে যে ইউনিভার্সিটি, জাতীয় শিক্ষানীতি যেটা তৈরি হচ্ছে এবং সেই অনুযায়ী ইউজিসিও মনে করছে এতে ছাত্রছাত্রীদের দক্ষতা বাড়বে। ধরো ইঞ্জিনিয়ারিং সেক্টরে যদি মানে বলো যে হেভি ইঞ্জিনিয়ারিং এর ক্ষেত্রে যারা কাজ করে, যে সমস্ত ইঞ্জিনিয়াররা কাজ করে, তারা কিন্তু যে দক্ষ, সেই দক্ষতা যে তারা কিভাবে ফিল্ডে কাজ করছে, সেটা কিন্তু ক্লাসরুমে গিয়ে তারা বলবেন ছাত্রছাত্রীদের। অর্থাৎ এক্ষেত্রে মনে করা হচ্ছে যে তারা ভালো ছাত্রছাত্রী বুঝবেন, ফিল্ডের অভিজ্ঞতা তারা অর্জন করতে পারবেন। ᱴᱮᱠᱱᱤᱠᱮᱞ ᱤᱥᱩ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱟᱨᱦᱚᱸ ᱥᱟᱢᱮᱞᱟᱭ ᱥᱟᱺᱦᱤᱡ ᱠᱟᱛᱷᱟ ᱵᱟᱝ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱞᱮᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱸ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ ᱡᱮ UGC ᱯᱟᱦᱴᱟ ᱥᱮᱫ ᱠᱷᱚᱱ ᱡᱟᱦᱟᱸ ᱠᱟᱰᱮᱨ ᱦᱟᱛᱟᱣ ᱟᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱠᱟᱰᱮᱨ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱯᱷᱤᱞᱰ ᱨᱮᱠᱚ ᱠᱟᱹᱢᱤ ᱠᱟᱱᱟ, ᱢᱮᱱᱫᱚ ᱫᱚᱠᱠᱷᱚ ᱦᱚᱲ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱤᱧᱡᱤᱱᱤᱭᱟᱨ ᱦᱩᱭ ᱦᱚᱪᱚᱱ, ᱥᱟᱭᱮᱱᱥ ᱴᱮᱠᱱᱳᱞᱚᱡᱤ, ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱠᱚᱢᱟᱨᱥ, ᱥᱳᱥᱟᱞ ᱥᱟᱭᱮᱱᱥ, ᱢᱤᱰᱤᱭᱟ, ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱟᱨᱢᱰ ᱯᱷᱳᱨᱥᱮᱥ, ᱞᱤᱜᱟᱞ ᱯᱨᱚᱯᱷᱮᱥᱚᱱ, ᱡᱟᱦᱟᱸᱭ ᱯᱷᱤᱞᱰ ᱨᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱛᱮ ᱠᱚ ᱠᱟᱹᱢᱤᱭᱮᱫ ᱠᱟᱱᱟ, ᱩᱱᱠᱩ ᱡᱩᱫᱤ ᱠᱞᱟᱥᱨᱩᱢ ᱨᱮ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚᱠᱚ ᱵᱩᱡᱷᱟᱹᱣ ᱟᱠᱚᱣᱟ, ᱮᱱᱠᱷᱟᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱱᱚᱣᱟ ᱡᱤᱱᱤᱥ ᱵᱷᱟᱜᱮ ᱛᱮᱠᱚ ᱟᱛᱟᱝ ᱦᱟᱛᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱥᱟᱶᱛᱮ ᱟᱠᱚᱣᱟᱜ ᱡᱤᱭᱚᱱ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱞᱟᱦᱟᱱᱛᱤ ᱰᱟᱦᱟᱨ ᱨᱮ ᱩᱱᱠᱩ ᱟᱨᱦᱚᱸ ᱵᱟᱰᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱡᱟᱦᱟᱱ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱵᱟᱝ ᱥᱤᱨᱡᱟᱹᱜ ᱛᱟᱠᱚᱣᱟ᱾ ᱟᱨ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱟᱰᱮᱨ ᱜᱮ ᱦᱟᱛᱟᱣ ᱟᱠᱟᱱᱟ ᱡᱟᱛᱤᱭᱚ ᱥᱤᱠᱠᱷᱟ ᱱᱤᱛᱤ 2020 ᱜᱟᱭᱤᱰᱞᱟᱭᱤᱱ ᱞᱮᱠᱟᱛᱮ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱠᱚᱞᱮᱡᱽ ᱥᱟᱶᱛᱮ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮᱱ ᱜᱮᱥᱴ ᱞᱮᱠᱪᱟᱨᱟᱨ ᱞᱮᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱠᱚ ᱵᱟᱦᱟᱞ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱟᱨ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱚᱱᱟ ᱩᱱᱠᱩᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱵᱮᱛᱚᱱ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ, ᱢᱮᱱᱫᱚ ᱵᱮᱛᱚᱱ ᱡᱟᱦᱟᱸ ᱠᱚ ᱧᱟᱢᱟ, ᱠᱚᱞᱮᱡᱽ ᱯᱟᱦᱴᱟ ᱥᱮᱫ ᱠᱷᱚᱱ ᱡᱟᱦᱟᱸᱭ ᱱᱤᱭᱳᱜᱽ ᱠᱚ ᱦᱩᱭᱩᱜᱼᱟ, ᱩᱱᱠᱩ ᱠᱚᱞᱮᱡᱽ ᱯᱟᱦᱴᱟ ᱥᱮᱫ ᱠᱷᱚᱱ ᱜᱮ ᱵᱮᱛᱚᱱ ᱠᱚ ᱮᱢᱟ ᱠᱚᱣᱟ᱾